안녕하십니까. 닥톡 네이버 지식인 상담의사 손홍석입니다. 비염과 코골이 그리고 이제 수면 무호흡의 관련성에 대해서 질문하셨는데요. 물론 많은 관련이 있고 또 이렇게 비염은 코골이 혹은 수면 무호흡의 하나의 위험 인자일 수 있습니다. 비염이 특히나 만성적으로 있는 경우에는 그 자체가 이제 코 안에 공간을 굉장히 좁아지게 할 수 있다는 것이죠. 코골이 그리고 수면 무호흡은 사실은 그거보다는 조금 더 깊은 기도를 이루고 있는 조직들, 예컨대 목젖, 그 위쪽에 연구개, 혹은 이제 혀의 가장 밑부리 또 그 주위를 둘러싸고 있는 점막, 혹은 편도 아데노이드 같은 면역 조직들, 이런 여러 조직들이 관여해서 기도가 수면 상태에서 평상시보다 훨씬 더 현저하게 좁아졌을 때 나타나는 그런 질환이라고 볼 수 있겠습니다. 근데 만약에 비염이 있어서 또 이것이 오랫동안 만성적으로 있어서 비강내가 굉장히 좁아져 있고 혹은 비중격이 휘어 있다거나 점막이 부풀어 있다거나 코가 막혀 있다거나 이런 경우에는 코에서부터 들어가는 공기가 실제로 목젖과 혀의 밑부리 수면 무호흡 시에 막히는 부위를 더욱 쉽게 막히게 하는 그런 요소로 작용을 합니다. 많은 경우에 코골이 혹은 무호흡이 있으신 경우에 비염을 가지고 계신 경우가 많고 반대로 또 비염이 만성적으로 있는 경우에 코골이 또 무호흡 증상을 겪게 되는 분들이 많이 있습니다. 따라서 비염 자체로 뿐만 아니라 비염과 더불어서 코골이 그리고 무호흡 증상이 있으실 경우에는 그냥 두실 문제는 아니고 이를 정확하게 진단하고 또 치료할 수 있는 수면 클리닉을 방문해 보시기를 권장드립니다. 도움이 되셨기를 바랍니다. 감사합니다.